觀眾朋友，大家好，歡迎收看客家新聞雜誌。你還記得第一擺去戲院看電影个情形無？跈等電視越來越普遍，網路科技發展，大型个電影城出現，傳統戲院就過難經營下去，一間間關門了。開業會60年个苗栗頭份个東城戲院，3月初一乜煞棚了。88歲个頭家陳禮斌，佢17歲去到臺北戲院學師仔，學著个放電影、機器修整這兜專業技術。第二年歸到家鄉，就在苗栗各鄉鎮放電影，同電影共下个路佢行了71年囉。陳禮斌同秋妹兩公婆開个東城戲院，透過大螢幕同新个世界帶入个在地客家社會，陪等蓋多中廣溪地區个民眾成長。今下煞棚了，蓋多頭份人相熟个三代人个美好回憶，也淨賰著回憶了。阿明伯佢係17歲就一儕人上臺北恁樣學，吼，烏白个片仔變到這下彩色个，吼，無聲音變到有聲音，佢做得係講這臺灣電影史个國寶啦。 講啊，講大家講謝謝你啦，照顧𠊎，戲院照顧恁多，就恁樣就好啦。 五味雜陳，也捨不得。 2月28，東城電影院愛收䟘起來个第二日暗晡，大家放送个係頭份在地个紀錄片，代表到最尾，心心念念个還係頭份。 一天壓片是六件七件啊，30零公斤咯，拍強都28公斤左右恁樣咯。愛去火車站領，該係幾啊一出哦。 阿明伯佢係17歲就一儕人上臺北恁樣學，吼，烏白个片仔變到這下彩色个，吼，無聲音變到有聲音，佢做得係講這臺灣電影史个國寶啦。故所以這段歷史較少人了解，你就想愛來辦一隻活動，大家來紀念。佢毋單淨係一隻沒落个老戲院，毋單淨係恁樣，佢背面還係歸隻中廣溪个非常當繁榮个歷史，吼，還有這臺灣電影史个縮影。故所𠊎正想愛做張明信片哦，還有大家有麼个想愛講个話，做得同佢兜講，吼。啊，明信片又做得換票，228个暗晡夜，哦，7點40分去米蟲，你就來放頭份个紀錄片哦，毋單淨係老戲院个，還有這賣冰个，吼，賣餅个，吼，該當多啦，吼，該印刷廠个，我們都會放。 就在前幾日个2月25該日，苗栗縣議員陳光天邀在地鄉親來參加第二一擺老戲院復興運動，用做好事个心情來同東城戲院講承蒙。 好，用這一個辦喜事的這樣子一個心情，吼，來過辦一擺，吼，老戲院復興運動，吼，希望大家做得歡歡喜喜，吼，來用滿場的祝福，吼，來告別，吼，我們這個陪伴我們一甲子的東森戲院。 哎，對，你可以進來。這日老戲院來个減減仔會200儕人，放送室打出來个光影係一齣感動人个電影。坐在暗摸胥疏个電影院肚項个觀眾，儕儕人就勾挽起自家同老戲院一等站个記憶。 恁呢一隻年代个人啊，有無吼？五六十年代个人，吼，戀愛時節係有無？就看電影係最主要个場所就這個啦。嘿，所以講都是很期待，哎呀呀，看電影个，哇，又摎女朋友可以坐得靠近一點，有無？哎呀，我就覺得是非常的一個有感覺到當溫暖的一個畫面樣啊。 那我是從國小五年級的時候，和同學一起到第一次來戲院看的電影，就是《鐵達尼號》。對，那我的感觸是吼，這個是一個很美好的一個記憶。 細細時節第一擺就來這片看電影啊，這下去想啊，會感覺以前比較容易滿足的感覺，因為這下可能去麼个威秀啊，該種感官的爆炸，摎這片就無麼共樣。嘛，毋過這片有頭家頭家娘，就較溫馨个感覺啦。定著愛拿出來講个，還有戲園從頭到尾，自從吂識改變過个販賣部。 印象很深刻啦，就是趴在那個，他們有一個販賣部，趴在那邊，然後看著玻璃櫃，我要這個，我要那個，這樣。這個印象其實在我自己小時候，我自己趴在那邊看，然後還有我自己小孩趴在那邊，我在那邊付錢，那種印象其實非常深刻。 你生做恁仔樣式無改過？無改過，就像恁樣个，又啊放落去，又搭啊，就恁樣个。看著恁多鄉親來支持東石電影院个頭家徐林斌同瓊妹兩公婆，心情蓋複雜。 看著恁多人講當高興啦，就像啊，之前做啊電影當多人來看該下哦，又當高興，看著吂識來看電影个人，就同這來看電影啦。係啊，又看著當歡喜啦，當高興做个啦，哦，謝謝啦。 五味雜陳，也捨不得啊。另一方面又年紀又大了嘛，其實是環境也變遷很大了，哈，所以我才會忍痛哈，結束營業，真對不起。對，我不要再講，講等下我會哭。 看著人總係歡頭笑面个頭家娘，頭拗過去，無愛面對鏡頭，就驚講啊講仔會跌帽子。在苗栗開業會一甲子个頭份東石電影院，決定3月初1起始就無愛開了。頭家兩公婆都細了，做毋贏，閣會將愛吞拚等蓋多頭份人回憶个戲院收䟘起來。 我們追求哈，這個地方上的發展跟經濟的這個進步哈，但是哈，慢慢的，恁仔就會摎當多吼，恁仔傳統的文化吼，還有在地的吼，這些情感吼，就會剝忒了吼。但是，我想天下沒有不散的宴席，我們也只能祝福他們。 頭家娘講什麼？ 哎，頭家娘，啊，謝謝，就在這邊看電影。 啊，謝謝，謝謝。 高導演。 哦，不敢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 。 蓋多人趕這機會來同頭家兩公婆講承蒙，作家高一峰乜係其中一個。 因為細細時就蹛附近嘛，就蹛頭份鎮項，所以細細時節其實記憶當深，就係會同爸爸媽媽來看電影。毋聽大人講，恁仔來看電影，其實像過年樣仔。啊，聽著看電影就一定歡喜，因為來這片就做得買糖仔啊，買汽水麼个，然後大家人關到一隻烏烏个一隻大房間裡背，然後又看那個屋下底下看毋著个一個故事啊。 謝謝你們了，以前白看很多電影。 你講你細細時節，講派出所，你就講你無，你就講你。 那時候就這樣啊，應該是沒有錯了。 毋過，煞有人係來會失禮个，佢係作家黃友華。 我小時候就是很喜歡看電影哈。那我們頭份當時我記得有三家電影院，那因為我住在那個頭份國小的宿舍，那常常自己跑來這邊看，因為我父親在那個派出所當主管哈，那好像有個特權哦，看電影不用錢，然後就跟那個賣票的人說，我是分駐所來的哦，就混進來了。當時他們也對我們這個很客氣哈，那就讓我們進來。我那時候大概只有11、12歲吧。 東石電影院陪等蓋多中港溪地區祖孫三代人成長。88歲个徐林斌用膠卷放送無聲劇、烏白電影，到這下放送數位个連三D電影乜有，恁仔一做就係71年，阿斌伯自家就係一段臺灣電影史。 這係最較新型个啦吼，以前舊个啊，用炭精，一個minus一個plus吼，炭精啊，有這地方，這係也用電球个哦，吼，以前做个機器無恁大，細細台啊，較細台，吼，還愛一個機子裝的，還無裝的，也差不多有5、6秒，我講又愛手轉一下，幾分鐘，也緊燒炭精个啊，緊燒燒，電燒燒，高頭个緊發，反正無注意到火又烏忒了，火頭長命烏忒啊，所以啊，其實這種的。 徐林斌17歲就上來臺北到戲院學師仔， 18歲歸到苗栗各鄉鎮个戲園巡迴放送電影，乜來打氣路，打好苗栗電影个基礎。 該樣子宋老師一艱苦哦，但做人生也做煞了吼，技師也都各方面啦，愛插進去，插个又愛換配備，愛去鬥嘛。該樣啊，請兩個技師，一個賣票个全部，𠊎又較無閒，愛上台打片个吼，愛搞戲院打氣路啊。毋係講這戲路有呢，𠊎愛做大戲哦，𠊎又無，又愛做配備啦。反正苗栗个恁多間戲院啊，30家戲啊。 放送電影70幾年，阿斌伯看盡臺灣電影个起起落落。 過都有毋知70年左右个啊，該下電視也麼个也有錄影帶也有盜版也嘛有，像啊，有一間一間个緊關，緊關，關，關到關到，都毋知吂有90年咯。30家戲院關忒差毋多26家，又同个苗栗哦，也國際線，以前國際線啊，也講到國興戲院啊，哦，講啊頭份啊，同个有兩家戲院呢。 你收你啊，𠊎收啊。 8年前進入數位化過後，戲院大大細細个事情一兩公婆一抹煞總貌，像係掃打人哩、賣票、放送，做盡無過別人个手，就算淨一儕人來看，佢乜共樣放送。 一儕人來看，你乜會 一樣做，毋過佢觀眾當好，佢就講不要做，但是我堅持做，然後沒有關係，你也都準時了吼，𠊎就會放。有時候慢5分鐘、10分鐘，我也還會做給他，因為我用手動啦，那時候不是自動啊，自動已經過掉時間，我就用手動，做給他們看。 一直到戲院愛停業前，愛放送哪齣電影个宣傳廣告，總歸都係阿斌伯自家寫个，項項事頭就自家落身做，佢倈仔看著實在真毋盼得。 𠊎做到這擺做到恁久啊，𠊎倈仔講毋好做啦，恁多事會分人笑。講阿爸88歲還在做電影，結果毋肯𠊎做，𠊎正結束，𠊎就停起來啊。 當然會啦，只是說顧客吼，他若是硬講無聽的話，心裡也是蠻難過的啦。因為他們喜歡來看我們的電影，又較便宜，來為了看電影的人，當然是就比較省的人，吼，正會來看呢。啊，人家佢也都煞無奈何看，愛去看，毋知去威秀，威秀也都講恁多錢，吼，愛去新竹，新竹二人片又恁遠。 老戲院拚毋過時代个變化，蓋多在地个鄉親就講心肝痛煸煸个。 可就是說，我們要怎樣去思考，在當代都去保留這種各種文化可以存在的空間？哦，那大家為什麼不去東森戲院？哦，可能嫌它老舊，哦，之類的，那這都是可以處理的，只是說我們有沒有這種選擇啦？那選擇是什麼呢？是說我們有沒有可能就是在日常生活中更加的去理解說什麼是本地的文化，好，然後在一些政策上可以配套，比方說我們的日常的消費裡面，其實可以有一部分是作為所謂的文化稅或是文化娛樂稅，那都是可以倒回來再去支持這些在地的事業。而是說，如果我們說從小，比方說在我們教育裡面，我們就是會帶小孩去看老戲院，跟他們說這戲院故事是什麼什麼。哦，你阿公以前跟阿婆約會就看這種。哦，以前還無電腦好吵，就是去講說以前那種情境是如何，現在又是如何，那才會是一個連貫。那這個當然要花很多心思去做啦。那當然就是在日常生活中，到底我們如何去能夠有這些選擇嗎？ 蓋打爽个係，這下𠊎兜無才調，同舊个東西留分下二代，掌等戲院掌个歸生人，年到節，節到年就無了，總係同觀眾服務个兩老仔，乜做好準備愛來攬膝頭了。 細人帶𠊎出去外背尞啦，係啦，愛到就出國啦，對吧？去尞啦，恁樣啊。又想到啊，也好啦，恁多歲，逐擺又到西洋去咧呢，哦。像𠊎太講，要佢外背落恁大雨哦，落恁大水，又下毋去啊，出去外背就講落水啊，所以明日到西洋去咧呢。所以12點鐘又去到暗晡頭11點鐘。就像卵白樣仔同青色鐵門放下來，只毋過這過後，天生老戲園毋會再過開門了。阿斌伯兩公婆放送電影个人生，就愛行向另外一種風景。 不見了。